네, 노인 폐렴 환자가 급격히 늘고 있습니다. 폐렴은 노인의 주요 사망 원인으로 꼽힐 만큼 무서운 질환인데요. 어떻게 하면 초기에 발견할 수 있는지, 그리고 예방법은 없는지 알아봤습니다. 김잔디 기자입니다. 이달 초부터 2주 넘게 감기약을 먹었던 윤병환 씨. 기침 외에 별다른 증상은 없었는데 지난 월요일 새벽 갑자기 열이 40도까지 오르더니 정신을 잃었습니다. 세게 나쁘진 않은데 그 재채기 정도 하면서 좀 기침이 가끔 나오고 그것뿐이었어요. 병원 응급실을 찾았더니 오른쪽 폐의 3분의 2가 염증으로 가득했고 스스로 호흡도 쉽지 않은 중증 폐렴이었습니다. 폐렴은 일반적으로 기침과 가래, 열 등의 증세를 보이는데 노인들은 증상이 없는 경우도 흔합니다. 이 같은 폐렴 환자가 꾸준히 증가해 최근 5년 사이 9% 늘었습니다. 전체 폐렴 환자의 절반은 10살 미만의 아기와 어린이입니다. 하지만 환자 증가세는 70살 이상의 노인층에서 두드러집니다. 70살 이상 노인 폐렴 환자는 최근 5년 사이 45% 이상 급격히 늘었습니다. 노인 폐렴 환자는 식욕이 떨어지거나 기운이 없는 등의 증세 외에는 별다른 증상이 없다 보니 병을 키우는 경우가 많습니다. 심한 상태에서 오는 경우가 많이 있고 그러다 보니까 급성 호흡부전이 진행이 되고 감염이 진행이 되면서 폐혈증까지 진행이 돼서 결국엔 사망에 이르는 경우도 종종 있게 됩니다. 노인 사망 원인 가운데 폐렴이 5손가락 안에 들 정도입니다. 65살이 넘었다면 독감 예방접종과 함께 폐렴 예방주사도 맞는 게 폐렴에 걸리더라도 덜 아프고 나을 수 있는 방법입니다. YTN 김잔디입니다.